பூக்கள் பூக்கும் தருணம் மாறுயிரே பார்த்ததாருமில்லை. புலரும் காலை பொழுதை முழுமதையும் பிறந்த போவதில்லையே. நேற்று வரை நேரம் போகவில்லையே, உனதருகே நேரம் போகவில்லை. எதுவும் பேசவில்லையே, இன்றேனோ எதுவும் தோன்றவில்லை. இது எதுவோ இரவும் விடியவில்லை, அது விழுந்தால் பகலும் முடியவில்லை. பூந்தளிரே வார்த்தை தேவையில்லை, வாழும் காலம் வரை பார்வை பார்வை மொழி பேசவே. நேற்று தேவையில்லை, நாளை தேவையில்லை, இன்று இந்த நொடி போதுமே. வேறென்று வித என்று வீழ்த்தூவும் மழை என்று இதை என்ன இவள் தோட்டம் பூ பூக்குதே. வாலின்றி போரின்றி வலிக்கின்ற யுத்தம் என்று இதை என்ன இவனுக்குள் என வெல்லுதே. இதயம் முழுக இருக்கும் இந்த தயக்கம் எங்கு கொண்டு நிறுத்தும்? இதை அறிய எங்கு கிடைக்கும் விளக்கம்? அது கிடைத்தால் சொல்ல வேண்டும் எனக்கும். முதலிரே பூக்கள் பூக்கும் தருணம் மாறுயிரே பார்த்ததாருமில்லை. புலரும் காலை பொழுதை முழுமதையும் பிறந்த போவதில்லையே. நேற்று வரை நேரம் போகவில்லையே, உனதருகே நேரம் போகவில்லை. எதுவும் பேசவில்லையே, இன்றேனோ எதுவும் தோன்றவில்லை. இது எதுவோ இரவும் விடியவில்லை, அது விழுந்தால் பகலும் முடியவில்லை. பூந்தளிரே എല്ലാവർക്കും അഡ്വാൻസ് ഹാപ്പി ക്രിസ്മസ് ആൻഡ് ഹാപ്പി ന്യൂ ഇയർ. നമ്മുടെ ക്രിസ്മസിൽ ഹാപ്പി ന്യൂ ഇയറും പ്രമാണിച്ച് നല്ല കിടിലനായിട്ടുള്ള ഓഫേഴ്സുകളാണ് നമ്മുടെ 7 ബ്രാഞ്ചിൽ നടക്കുന്നത്. അപ്പോൾ തീർച്ചയായിട്ടും എല്ലാവരും പർച്ചേസ് ചെയ്യാൻ വരിക. വിവാഹ പാർട്ടികൾക്കാണെങ്കിൽ ഒരു ദിവസം അല്ല കേട്ടോ, തുടർച്ചയായിട്ട് ഒരു മാസമാണ് നമ്മുടെ ഓഫർ വരുന്നത്. വിവാഹ പാർട്ടികൾക്കാണെങ്കിൽ വെറും 2.5% മാത്രം പണിക്കൂലി. കൂടാതെ 1 പൗൺ മേലെടുക്കുന്ന എല്ലാ കസ്റ്റമേഴ്സിനും വെറും 4% മാത്രം പണിക്കൂലി. ഡയമണ്ട് ആഭരണങ്ങൾക്ക് പണിക്കൂലിയിൽ 50% ഡിസ്കൗണ്ട്. തീർന്നില്ല, ഇനി അഡ്വാൻസ് ബുക്കിങ്ങിനാണെങ്കിൽ 1 മാസത്തേക്ക് പവന് 1000 രൂപ മാത്രം അഡ്വാൻസ് ബുക്ക് ചെയ്ത് നമുക്ക് റേറ്റ് ബ്ലോക്ക് ചെയ്യാനാണ്. കൂടാതെ മറ്റനവധി സമ്മാനങ്ങളും നിങ്ങളെ കാത്തിരിക്കുന്നു. ഓൺലൈൻ പർച്ചേസും നമുക്ക് ഇന്ത്യക്കകത്ത് എല്ലാവർക്കും ഉണ്ടാകും. അപ്പോൾ ഞാൻ ഇന്ന് സാൻഡേ ആയിട്ടാണ് എത്തിയിരിക്കുന്നത്, നല്ല കിടിലൻ കളക്ഷൻസുമായിട്ടും കിടിലൻ ഓഫേഴ്സുമായിട്ടും. അപ്പോൾ എല്ലാവർക്കും ഒരിക്കൽ കൂടി അഡ്വാൻസ് ഹാപ്പി ക്രിസ്മസ് ആൻഡ് ഹാപ്പി ന്യൂ ഇയർ.